ลาวก็ให้อยู่ดอก จ่ายสดลดเท่าไหร่ก็จ่ายสด ที่จ่ายสดลดได้แต่ 1,200 ทวน 1,250 ได้ลดได้แต่ปลายมัน 50 บาท มันบ่ได้ คือของมันขึ้นราคาคักรถเจ้า ไปซื้อน้ำปลาแป้งนัวจากหูโลด มันขึ้น แม่นความ บัดลาวเว้าก็น้ำปลาแป้งนัวขึ้นราคา แล้ว น้ำยาล้าง ถ้วย สบายดีพี่น้อง ไลฟ์สดๆ บ่ โอ้ ฮัลโหล ฮัลโหล เพิ่นได้ 50 เนาะ แม่บ่าวลุงเพิ่นซื้อหม้อ เนาะ บ่มีเลยจังเท่า บ่มี เอาใส่ ตกเลย อันนับเบิ่งดูหม้ออันน่ะ นับเบิ่งดูอันนั้นน่ะ ฝาหม้อนะ ซื้อหม้อจักใบ สี่ หก แปด เก้า อันนี้ละปั้นพูดให้เรา ของเฮากะซื้อชุดหนึ่ง ของเฮากะคัก ยามฮ้อนนี่มันลูกน้อยก็บ่เอาพัดลมแน่ โอ้ย พัดลมก็มีอยู่ตังเฮือนนะ 1,200 1,250 1,150 บ่ ซื้อขึ้นเฮือนใหม่ ไอ้เวียดมาขาย แล้วก็คู่หนึ่งจะ 500 จ้า มีทุกอย่างพี่น้อง มีหม้อ มีหม้อ มีถ้วย มีน้ำหมากจับ มีทุกอย่าง อยากได้หยัง หยัง สองแผ่น สองใบ 500 ดาว 600 อย่าลืมนะ เอาแต่ 150 เพราะว่าเมือซะ บ่ให้ได้มื้อหน้านะ ดูนั่นๆ นะ เว้าในโทรศัพท์ ไอ้เวียดงง ไอ้เวียดงง ลืมนะ บ้านเฮามีแต่ใส่อัน อันนี้นะ ร้านจะได้อันนี้นะ ใส่ บ่โลนะ ของเวียดของจีน ไอ้เวียดบ่ไหวเลยแก้เสือเลย ของทหารพาณิชย์ ไอ้เวียดฮ้อนหลาย ฝนสิตก เออเบิ่งนี่ลูกนี่ โอ้ย ดีที่สุดโลด โอ้ย อย่าพาเอาลงมา เฮา เอาลงมา จะเบิ่งซื่อ เราอยากให้เบิ่ง อย่าเสียเวลา บ่เสียดอก เอาหม้อเก้าใบ โอ้ เลข 9 งาม มาขึ้นเฮือนใหม่ หม้อเก้าใบขึ้นเฮือนใหม่ เลข 9 งามอีหลี ขึ้นเฮือนใหม่ เท่าไหร่อันนั้นน่ะ ป๊าดโธ่ นี่ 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 จับ ตัวน้อยนะ รอบนี้จะบ่เป็นรอบนี้ จับทางนี้ดู ทำซอยแล้วแม่เบิ่ง ตัวนี้ 100 ลิตร ตัวนี้ 120 ลิตร ของทหารพาณิชย์ เท่าไหร่อันนั้นน่ะ หน่วยนี้ก็จ่ายกัน 2,650 ดาว 3,000 ตัวนั้นดาวจ่าย 3,000 ดาว 3,500 ซื้อหน่วยหนึ่งน่ะใช้ชีวิตเลยนะ ว่าเฮ็ดของมูลของมังนั่นแหละ แม่นเลย ยามมีเวียกมีงานเนาะ โอ้ย มันหนักได้ใช้ เอานะ เอาหม้อนี่กับป้อน เว้าไป ดอง คนจิหล่อเด้ คนจิหล่อเด้ คนจิหล่อ ดองเจ้าบ่ได้ฆ่าหัวว่า คนจิหล่อก็ยังว่าคนจิหล่อ พูดยินบ่ หม้อน้อยกว่านี้ก็บ่มีอีกบ่เนาะ โอ้ย นี่ก็ยังน้อย น้อย อันนี้ยังสรุปลงเตาหม้อ หูหม้อนี่ไปเบิด ส่ำนั้นก็พอแล้ว กินผู้เดียวแหละ เด้ เราอยู่ผู้เดียวเรา ส่ำนี้พอดีงามเนาะ เดียว กินผู้เดียว ดาวเอาโลนำดิ โอ้ย ไปเอาเงินใส่ แล้วเขาถึงจ่าย เหมือนจ่ายอยู่ เขาก็บ่ได้ให้ไปหาเงิน นี่ก็ยังบ่ได้จ่าย ตามซอกกะเรือนะ เขาบ่ได้เฮ็ดนา เอาบ่ได้เฮ็ดนา ให้ไผเฮ็ด บ่ได้เฮ็ดนาก็เฮ็ดรับจ้างเลยเนาะ ไปทำรับจ้าง เกี่ยวรับจ้างก็ได้เงินดีอยู่แล้ว ไปทำผิดหนึ่งก็เรือจ่าย โอ้ น่าจะขายหม้อโลแล้ว เยอะขายหม้อโล ย่านปานนั้นเหรอ ย่านเลย ย่านเลยนี่ เจ้านายเจ้าเห็นหน้าเจ้ามานี่เขาแล่นโลด แล่นเข้าห้องน้ำแล้วนั่นห้องน้ำ แล่นลี้เลยได้ บ่มีเงินจ่าย ซื้อหม้อ ไว้ต้มไก่มื้ออื่นมื้อฮื้อนี่แหละนี่ เตรียมต้มไก่ให้นางปุ้น ซื้อไว้ให้ลูกให้หลานแน่ของดีนั่น แม่ใหญ่บ่มีเงิน บอกลูกหลานหาจ่ายให้เนี่ย ซื้อหยังแน่นี่ ซื้อหม้อโล โอ้ย หม้อโลน่ะมีละอ้าย มีแต่รุ่นบางๆน่ะ บ่ใส่กระสอบน่ะ มาบักนานาหนึ่งเด้อ แม่เขาให้มาอยู่ สดก็บ่ได้เห็นเว้าหยังเนาะ จับลายซื่อๆเนี่ยนะ โอ้ย เอาผ้าตังมุงบ่ อันนี้ถ้วยดินพี่น้อง เฮาน่ะอยากได้อันนี้แหละ แต่เฮาเงินบ่มี ถ้วยยาง นี่ก็ถ้วยยาง อันนี้ถ้วยดิน ถ้วยพัดลม อันนี้หม้อนึ่งข้าวเด้นี่ น้ำลวด ลวดน้ำ สุดใบละ 500 ว่าซั่น ป๊าด 250,000 ได้ขายหลายอยู่บ่มื้อนี้นะ ได้ขายหลายอยู่ในมื้อนี้ น้ำหมักจับเอาไป 30 ปลายเกาะ เหลือสามเกาะ เออ ถือว่าหมานซะมื้อนี้ นางกัน เดี๋ยวไปก่อน ไป ขอบใจ มาหลายเถื่อดูหลายแล้วจังซื้อเนาะ ได้แม่ มองเก่า อิ๊ว มาเลยๆนะ เออ เห็นว่าไอ้เวียดเจ้าก็เว้าในติ ดูมากก็ดูได้ เจ้าก็เว้า รถ มันย่าน รถเราขับได้รถเราน่ะ ไปบ่เมือบ่ ฝนสิตกแล้วได้ ชิด ไปเมือ เมือ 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 เมืออะไร ฮู้ บรรยากาศฝนสิตกพี่น้องเอ้ย ครึ้มบาดนี่ ครึ้มมืดครึ้ม บ่มีหมากเล่นกิน ตำมันหมากอัน โถ่ มันก็บ่มีหมากเล่นแต่ว่าแม่นี่บ่ได้ลงมาบ่ว่าบอกมัน โถ่ หมากอันนี้กำลังเป็น หมากน้ำ ทางน่ะสิเฮ็ดประตูหัว เออ ย่อ โอ้ หมากม่วงแผ่น โอ้ย เฮ็ดหนาโพด มันบ่ฮอดแดดซ้ำนะ มันบ่ฮอดแดดซ้ำ หมากม่วงแผ่นว่าซะ เขาต้องเฮ็ดอัน พี่เอาตัวนี้ก่อน มันสิอันน่ะ มื้อนี้วันที่เท่าไรแล้วพี่น้อง อีกสองสามมื้อขึ้นเฮือนแม่บ่ลุงเด้อพี่น้องเอ้ย มาเด้อ จักมื้อใด มื้อวันที่ 30 นี่แหละ สิได้ขึ้นเฮือน เพิ่นก็ได้ซื้อหม้อใหม่ ไว้แต่งอยู่ครัวกิน หัก นางสิได้หยังให้กิน รอลุ้นพี่น้องเอ้ย นั่น ป่นจิหล่อ ผู้ลูกสาวอ่ะ โอ้ ทางหน้าเฮ็ดประตู ประตูหัว โอ้ ทางหน้าขึ้นมาเลย สิเมือเลย น้องสาวตะไก่ น้องสาวพ่อคำมี โอเคพี่น้อง มาเฮานี้ก็สิจบคลิปไว้เพียงเท่านี้ อย่าลืมกดไลค์ กดแชร์ กดติดตามเด้อพี่น้อง คลิปหน้าพ้อกันใหม่ ยายไล่เป็ดไล่ไก่